ខ្មែរកាន់តែច្រើនលោកយល់អំពីគ្រោះមហន្តរាយដែលកម្ពុជាកំពុងតែប្រឈមខណៈនេះសំណួរមិនមែននៅត្រង់ថាចង់ដឹងថាអ្វីខ្លះដែលកំពុងតែបដូរធម្មជាតិរបស់កម្ពុជាតែនៅត្រង់ចង់ដឹងថាតើយើងត្រូវធ្វើយ៉ាងណាទើបអាចជួយសង្គ្រោះមាតាកម្ពុជាបានបាទយើងបានស្វាស្វែងរកចម្លើយមកនឹងក៏យូរក្រោយហើយ ហើយក៏បានឆ្លើយតបទៅនឹងសំណួរនេះស្ទើរតែមិនលាស់មួយថ្ងៃគឺខ្មែរត្រូវតែក្រោកឡើងតស៊ូរំដោះជាតិពីកញ្ចេះយួននិងពីយួននឹងតែម្ដងបាទខ្ញុំយល់ស្របនឹងយោបល់មិត្តភក្តិខ្លះដែលបានបញ្ចេញមតិថាឲ្យតែអស់ពួកអាកញ្ចេះយួនទៅយួនវាមិននៅទេស្រុកខ្មែរនោះវៀតណាមគ្នារត់ទៅវិញអស់ហើយច្បាស់ជាផាសក្រញ៉ាំពិតប្រាកដណាស់ តែយើងក៏ដឹងផងដែរថាការផ្ដួលរំលំទម្លាក់ពួកអធិរាជានពីអំណាចវាមិនមែនជារឿងងាយៗនោះឡើយក្រៅពីពួកវាបានពង្រឹងកងកម្លាំងការពារខ្លួនវាយ៉ាងមមាញឹកហើយពួករដ្ឋាភិបាលចៅរាធិបតីនៅភ្នំពេញក៏មានកងទ័ពយួនជាបង្អែកទៀតបាទប៉ុណ្ណឹងមិនក្រាន់ពួកអាខ្វាងក៏បាននឹងកំពុងតែពង្រីកសហប្រតិបត្តិការជាមួយនឹងចិនកុម្មុយនីស្តថែមទៀត បាទរឿងបង្កតទីងទៅច្បាំងនឹងពួកអាកញ្ចេះយួនកន្តោបមិនមាននៅក្នុងចិត្តគំនិតរបស់ខ្មែរយើងសម័យនេះទេព្រោះយើងមិនល្ងងលមមនឹងយកពងមាន់ទៅជល់នឹងថ្មនោះយ៉ាងណាក៏ដោយចំណុចសំខាន់ជាអាយុជីវិតនៃចលនាជួយរំដោះមាតាកម្ពុជាគឺយើងធ្វើយ៉ាងណាទើបមានក្រុមមេដឹកនាំដែលអាចមើលឃើញឆ្ងាយទៅមុខ មានទស្សនវិស័យល្អបាទកត្តាសំខាន់ដែលយើងចាំបាច់ត្រូវមានគឺមេដឹកនាំនិងអ្នកគ្រប់គ្រងដែលជើងយើងអាចស្វែងរកបានតែមេដឹកនាំនិងអ្នកគ្រប់គ្រងនេះឯងហើយដែលពិបាកស្វែងរកខ្លាំងណាស់មុននេះខ្ញុំរឧបពីកង្វះមេដឹកនាំដែលមានគុណសម្បត្តិមិត្តខ្ញុំគេសួរខ្ញុំថាតើចង់បានមេដឹកនាំបែបណា ពិតប្រាកដហើយគឺយើងចង់បានមេដឹកនាំល្អតែខ្មែរយើងអាចភាប់ខ្លាំងណាស់មានតែមេដឹកនាំគំរក់កំបាក់កំពុកបាទមានស្ដេចសៀនុថាក្រិនបើព្រោះជារដ្ឋបុរសដែលមានគេស្គាល់លើឆាអន្តរជាតិឆ្លាតវាងវៃមានចំណេះចេះដឹងក្រិនបើអ្វីបើមិនបានរៀនសូត្រជ្រៅជ្រះគឺរៀនមិនទាំងចប់លីសេផងនោះ អាចនឹងមកពីដូច្នេះហើយបានជាព្រះអង្គមានកុំផ្លិចស្ដង់ហ្វេរីយ៉ូរីទេបាទគឺឆាប់ច្រឡោតណាស់អ្នកណានិយាយមើលងាយបន្តិចរិះគន់ស្អីក៏មិនបានខឹងនឹងលោកសេរីខឹងនឹងសហរដ្ឋអាមេរិកព្រោះកាសែតលោកខាងលិចវាមានទៅខ្លាចអីបុណ្យស័ក្តិជាស្ដេចជាប្រមុខរដ្ឋអីហ្នឹងមានកាសែតខ្លះវាហៅព្រះអង្គថា Snoop ដែលជាកិរិយាលើកដៃដាក់លើច្រមុះយកម្រាមឆ្លីច្រមុះដើម្បីបង្ហាញពីភាពមើលងាយមើលថោកមិនរាប់រោគវាមិនថាសៀនុទេវាថាស្នុកពេលហ្នឹងកាត់ក៏ខឹងម្ដងទៅហើយហើយអាកាសែតខ្លះក៏រុករោគរឿងផ្លែកៗចម្លែកនៅក្នុងព្រះបរមរាជវាំងយកមកបកអាក្រាតថែមទៀត ដូចជាមានកាសែតមួយនោះមើលងាយប្រជេស្តាថាក្នុងវាំងឬពួករាជវង្សបើកបនលបែងលេងបៀប៉ោបាទរឿងនេះជាការពិតបាទដូចជាវាំងម្ចាស់សមនមេតហ្នឹងគឺជាបនលេងបៀតែម្ដងបាទគំថាខ្ញុំនិយាយសំដៅថាព្រះអង្គមានចិត្តសាវាស្ដេចសៀនុលោកងឿចោះងឿឡើងដូចស្រីជំទង់ ហើយក៏មានចិត្តគុំគួនយ៉ាងអាក្រក់ទៀតផងមេដឹកនាំស្អីដែលខឹងនឹងកូនចៅខ្លួនឯងហើយអាឃាតព្យាបាទគិតតែពីចង់សងសឹកដូចជាព្រះអង្គថានឹងសម្លាប់លន់នល់យ៉ាងប្រណីអវិកតងដ្រេសអីនឹងហើយបណ្ដាលឲ្យពួកខ្មែរក្រហមសម្លាប់ខ្មែរស្ទើរតែអស់មួយនគរ អ្នកខ្លះការពារព្រះអង្គថាកូនចៅផ្ទាល់របស់ព្រះអង្គក៏ត្រូវខ្មែរក្រហមសម្លាប់ដែរតាបាទត្រង់នឹងហើយដែលខ្ញុំថាជាកំហុសរបស់មេដឹកនាំមួយនេះ
ในซาตากับฮังเปิลกับฮอลนั่งปุ๊บซาทีรณรัฐระหดดอลโปร่งเตอร์สหกาจมุ่นนั่งสตรูระวังคลุ้นเตียงปุ๊บขมายกระห้องปุ๊บปอลปอดเตียงปุ๊บยุนกันโต๊บได้ชี้สตรูสัวปุ๊บระวังกัมพูชีต่อเตะตรงไอ้ปุ๊บนั่งมาสำหรับขมายขณีเองบาปร้องเจียขมายบาปร้องมันกูเทอร์ดิชนอลไลตายนิชบาเจียขมายปลายตัดได้บ่ามนุษย์แบบหนึ่งเวียซ้ำหนึ่งจีเมดักนำหรือบอกขมายหรือแต่พระองค์ก็เน่าแต่บรรทบเบาขมายบานระหดโดยสมใดตนพลนจ้าโกนจ้าโกนเจ้าแบบเมดักนำแบบนี้ยังเหมือนกลัวเมียนลายรู้มาโดยสมัยสาธารณรัฐขมายโลกดำเสน่ห์ล้นนลก็เมียนคุณสมบัติจีเมดักนำเป็นบานใส่พองโดยสาตาสตรีสครั้งเป๊กโลกคลายตัวเจียมนุษย์ปิกาสลับมวยจะมีอังครุ่นกรุบกรองประเทศขนมสมัยสงเครียมตลอดแต่ติ๊กตีแฮนเฮาสลับไตเฮาอ่ะมันดังเจียประมาณเมินประมาณสายเนี่ยเต้บางครั้งมันจังมันโตโลกเสนาประมุกเพราะวิจิกรรมระบบขมายเยอะดังเมียนไม่ดังน้อมเหมือนกรุบและขณะสมบัติโลกชื่อเรื่องฮาวราชื่อเรื่องบารมงบารมีเรื่องขมายเรื่องเปรย์หนึ่งครั้งนะขณะได้พิพุบโลกเกิดตอดอลนาดอลในตาเฮยหายการนุ้งอเมริกันบ้านตัวจอจอดนอเลอประจันตาเฮยได้อภิเมดังนำปิการเรียงกายยังก็บานเมดังนำปิการเผาเจ็ดบ่าคือปวกขมายกระหอบจะขีดตะกอประชังมนุษย์จิตดอกกลุ่มรั่วมหากลุ่มรั่วบมพดหลงง่วงให้เนาสมานตะกรุนไอหนึ่งฉลาดตีดมหาลดพลอมหาอจาสไอพันเบียนุ่งไอไอก็ก่อสร้างได้ได้ตัวเต้มันปราได้เครื่องมาสิ้นมันดังเจ็บบานเปี้ยเอาไว้ยอมบอกเจ็บปัวสัตว์นรกเขาเอาขมาถึงอ่อนนี่หอยซ้ำหนึ่งเอากระทกรรมระวังปัวเวียบ่าเนี่ยนะเราสลายปัวขมากระห้องเนี่ยนึงชกุดปัวจังไรอ่อนนี่มันกลัวการมาเจ็บขมาซะกลัวตายนะบ่าหรือให้ตีบมพอดปัวกันโต๊บก็โจรมากรุบกรองกัมพูชีบนโต๊บกรมกันเจียยวนสับไงไอ้เนื้อเจริญบางสายกาเปียบัวเวียสามสปลายชั่นบาชิดสายสับชั่นได้ย่อมมันจำใบให้หัวปัวอาร์บอบเดริชานสับไงจุ่มเรียบโลกในเนียงเตี๋ยเพราะนี่เย่มาประมาณชั่นได้วิจิกรรมระบบขมายยืนครั้งหน้าบ่าแต่ปัวอาร์ใบสายสมนอลปีขมายกระหอบเวียกันดับอำนาจในกัมพูชาบานขณะนี้เวียปราบเบกเกิลนโยบายขบวนขนาดปึ๊บปุ๊บเรื่องระบบคอมมิวนิสต์ระบบปูอาคไอเอาขมเอาขมายกระหอบนึงระบบปูอากันโต๊บยุนปรุนนึงคอมมิวนิสต์เจนปรินขมายเยอะกันปงตักติกตีแห่งห้าวทางสังคมอย่างทนทงโง่บาดอยประกาศนามุยยังไอเรื่องบำระรุ่ยปีกันดับได้ปูอาทมิลต่างอนิบาลยังจำใบเตาแต่สร้างซองรัชนาสมปันสังคมหนึ่งเจตสารหลังวิ่งปีกราบดอลเลอร์แต่มาดองบ่าตาไม่ดังนำขมายกูเมียนและคณะสมบัติอย่างนักละบันยีตามระเบียบขมายพุทธศาสนาไม่ดังนำเราแต่เมียนตัวสเปดรีจทัวบ่าคือเจทัวระบบปริรีจีเราเมียนใส่คลามุ้ยเตียนเนี่ยปีสละใบปริจาแกบุญอาจเวะคือเตียงตรังเมียนเวียเวพรำมัตตะเวะคือตนพลนสโลดโบรีบสาประมุยตะปะคือการเอาเปล่าสับเซลตามกาลกำหนดมาดองมาดองประปีอักกาวทะเนะมินกำเดากระหายเนะดะเตยมินชกัชกิลดีลดดบังกอเรื่องสาวมองไอเนะดะเตยหายประบายคือใส่ประบายคืออาวิหังสาคือกาเมินเบียดเบียนเนะดะเตยบ่าประบุนขันเตยคือเจ้าอัตมวัดหนึ่งดอกอวิโรธเนี่ยคือการมิ้นบ่มเปลี่ยนฉบับแต่ปัวอาควางเวบ่มเปลี่ยนฉบับตายเวโยฉบับมาสำลับเนี่ยเตยรุ่นเวียมันไอ้ทุกบาทเนี่ยเตยบ้างบ้านเราในนี้เคยให้ทำไม่ดังนำขมาเยื้องจับตังปีสไตเซียนุเมาสดตายเหมือนกรุบตึกว่าคือเมียนทัวเปรียเจียเหมือนกรุบดอกบาอาเกกับหุ่นควานุติสอานิขเมียนทัวปริเรียเจตลตะซอบาตัวมวยคอก็ผมเมียนได้ทั้งไงกราวยืนหนึ่งเลิกโยกมาดองมือคอมาดองมือคอมาเป็นนิดเมลแม้ดังน้ำสมัยทำไมตามกาโยลเคยยินระบอบปูไปจำประเทศ
เราเมียนคุณสมบัติไว้คลาดได้มาเรื่องนี้บาสันจียังเลิกโยกไม่ดักน้ำขนมกลมหุ่นหรือกับขนมองกายมวยมันเยอะกี่ท่ามุ้ยเราเมียน honesty คือสกัดเตียงตรังสมัครตรังมินเวียเวแต่เราหนึ่งทัวเปรียเจียข้อที่บุญคืออาจจะแวะบางทีปีคือ delegation เราแจ้งปรามนุเราชื่อตกจัดกนเจ้าเราแจ้งใจใจอำนาจเอาช่วยคณีทเวกิกาเหมือนเมนโปรโมลก็ดาวโยมมาด่าเลือดรุ่งแต่ไม่ได้อายนุเตอาชีปาริจาเกะอาชีสไอขนองทัวเปรียเจียใบคือ communication เราแจ้งในเย่เพศาแต่มวยจะมวยคณียังเมียนกุมเน็ตเอาไว้พลายเมียนสุบันกันดาทั้งไงตรองอย่างนั้นเราแจ้งบัญชูนซาดอลโกนเจ้าคณีคณีระบายเยิ้งบ่าเหมือนเละตุกแต่มันเนี่ยไอ้มันสุดดับมาเตะเนี่ยตะเตยอบาตาบาหนึ่งทเวเมเกเหมือนกาเตบ่าบุญคือ confidence เราเมียนจุ่มเนื้อจัดเมียนตุ่มนกจัดเลิกลุนไอ้เมียนรุญีรุญัวเราแจ้งเละกาเพย์ปลุยระสาเพียบสงบสงีมดำไปเลิกตึกจัดโกนเจ้าระบายเยิ้งบ่ามวยเตี้ยปรัมคือ commitmentคือสมราชจัดทัดเฟื่อไว้หายเต้าประกันโยกเพลานุชนิกนะมันเรียเรียมาดองไอ้แจ้มาดองไอ้เจ้าไอ้ประมุ่ยคือ positive attitude มันทูเปย์ตายก็มันตั้งรังเปย์จะมุ่ยนึงเนี่ยคราวมันเจียเต้าบางไฮนอเพียบวิจิมิญชนิกมา positive ตัวเช่นเอาปีมุกปราชัยก็อาจใส่จมอ้อปราชัยบานปาวิธีดังนั้นนอมียนจางอย่างเตี้ยแต่ด้านสำคัญคือเราสมาตรังเมียนเจ็ดเมตตาประกันยกดำลาพีบให้ด้านสำคัญยังเก้คือเมียนสัจจะบ่าเมียนก็ฮะเมียนเบาประชื่อก็เตาประทัดชื่อแต่เมียนยุ่มเย่ด้านหนึ่งน้ำไอโกนเจ้าบะตึกเจ็ดการน่ายังตุ่มลำในเยกาเป็ดยังเมียนจำใบปลุยเจ็ดถ่ายยังบ้านก็ฮะเอาไว้คลาตาหายนุเต้ประกันนะมนุษย์ยังเวียนเหมือนโดยขณีมันเนี้ยมันเนี้ยเมียนวิธีระบครุ่นเซมเซมบีขณีแต่จะตูเตอร์กูกาเวียนเอาแต่ปนึงบะยังกันเซลพรัมต่อหายเมียนรือได้ยังหนึ่งบัดคณีสำหรับคณีก็เหาะคณีชบ้านนะเอาไว้ได้ยังจังบานหนึ่งเอาไว้ได้ยังบานตัวตัวเวียไอหนึ่งมันแมนจีรบแต่มวยโดยคณีก็เป็นตายแม่ดังน้ำเราจีมนุลอ้อจีมเมย์มนุมันอักระจูจีดกาดโคเคิลได้แก่ฮาวท้าอาเมเจ้ามันแมนเมย์มนุนุน้องโลกนี้เมียนเต้เพียบเอ็ดขจอบ่าประกอบหน้าเรื่องหนึ่งคำตัวตัวยอลสรอบดาวกีธาสกกระดหนึ่งเวียกำรอโรคบานนะยืงละอเกออักระยืงประหยัดเกอประมาทแต่การนี้ก็มันบานบันชบมันเอามนุยยืงสวายโรคระบบกำรอนุก็เตได้บ่าอารมณ์ในเนียงเป็นสลับจิตีกรุบระบานโลกสวินจูขมายนกรองฟิลีหรือฟิลาเดลเฟียรัฐเพนซิลเวเนียได้เชียร์จำนวนการในคณะปะสาธารณรัฐรบโลกประเทศในตุรกีทรัมป์ประจำมันดอลตีสามสปรัมในกรงฟิลาเดลเฟียบันปรับขย่มมุนิธาขนงทาวน์ฮอลล์มีติ้งจำนวนหนึ่งประเทศมันดอลคือโลกลินวูดการพิจารณาสัปดาห์กันลองตอนนี้ไฟบาเมียนบอมโอนขมายพิญญาระลึกในฟิลาเดลเฟียหนึ่งมันดอลจิตคางตัวโจรวมติดเนี่ยก็เป็นเมนคือเมียนประมาณแต่มันดอลดำเนี่ยพอเนาะโลกท่าใกล้ประชุมนี่บานแต่ตัวโจกใจครั้งนะครองจำนาวเนี่ยโจรวมดาลเชียขมาอเมริกันกราวปีโลกจุมกิรีโลกเดวิดกิมนูฮายก็นอมียนโลกตุ้งหยัดปีองกาการาดหนึ่งโลกณปันดิตาในองกาอมนีบ่าโลลินวูดดาหนึ่งบานแต่งตั้งเชียดำนางภายในอาซีระบบกรมกรุ๊ปกรงระบบโลกประเทศในประเทศโดนัลด์ทรัมป์โลกเรียกอ้อหนึ่งเพียบพิญญาระลึกระบอบบอมปูนขมาอเมริกันอย่างคลั่งโลกสัญญาท่าหนึ่งเรียกาอันปีเรื่องนี้จูนโลกประเทศในประเทศอ้อยบานเจียบบ่าบ้านโลนเนียงคลาไอเป็บเจียบท่าโอ้ยการกำตรวระบอบขมาอเมริกันญี่ปุ่นโลกทรัมป์มันแมนจีเรื่องสำคัญอ้อยประเทศในประเทศในประเทศมหาอำนาจนิ่งโยกจัดตุกด่านุเต้กบันตายกาปิดคือท่าโลกทรัมป์เจียประเทศในประเทศได้เข้าพลายปีประเทศในประเทศนานามุนโลกโลกจูเจ็ด
ยกจะตุกดักนึงปัญหากรุบนายกรุบวิสัยว่าเรื่องเต็กตุยไอกระดอยสำคัญสำหรับโลกถึงอ๋ออย่างเทียดในสากาวีประหาปีคางปัวเดโมแครตปัวลิเบอรัลและสอบลูกทรัมโดยเฉพาะกับสายซีเอ็นเอ็นปัวไซออนนึงแบบวอชิงตันปอยนึงกีวีประหาโลกคลังคลาสหาเอ็ดสระสานโลกโดนัลด์ทรัมก็ตรงกาการกำโตรว่าการกำโตรปีอเมริกันเตียงอ้อมเป็นท่าปีกรมจนเจียนานุตีบางครั้งขมาอเมริกันเมียนดำนางละอ้อยังอาจโจจูบลูกประเทศในประเดี๋ยบ้านเราทั้งไงนามุยหรือหายก็เลิกโยกปัญหาระบบกัมพูชีโยงมาดัดเลือดตกอธิบายปรับไอ้โลกบรรจุปีสถานการณ์กัมพูชีเป็นประกาศเจ็งปีมัดระบบขมาพัฒน์แต่มาดองบาลูสวินจูเป็นจัดหนึ่งช่วยจุมรุ่นดำเนินการนี่อย่างเบิ่งมัดในชนะสมัยแต่บองปนขมาพิจารณาเลือกลางกรมนักนักปีสังคมอเมริกันครั้งเป๊ะอย่างน้าอย่างน้ายื่นก็จะขมาอเมริกันเจียจนเจียอเมริกันหายบรรจุสินเจียจมวยเก๋เราจะโจร่วมครองกรุ๊ปสกรรมมาเพียบระบบสังคมบาดเจ็บพิเศษกาสมะจัดสมช่วยเถื่อกาต่างหลายสมเถื่อวอลันเทียสกรมคลายเหนื่อยหอดไอซ่ากรมเอียนขมาเขียนในน้าเกฮินใส่จมอวอลันเทียนุเตบะสหรัฐอเมริกาคือเจียประเทศดันเลิกดำการสมาร์ได้โยกอาซาคืออาซาสมานี้เจียงประเทศนานาแตงอ๋อบาสมจีบตามที่ฟ้องอรุณเนียงเมตสนาจิตติกรุปรับอ่านสหรัฐอเมริกาเจียมหาประเทศตึกใดทมตุลีเมียนประเจียปรัตแต่เจียงใบร้อยเลียนเนตแต่ปนหายเมียนสไรเพียบขังกาปราปราอาวุธกําเพลิงข้อปีประเทศนานาแตงลายเลยปีพบโลกกราวปีประเทศดากำปงตาชายโรเรียลดอยเพลิงสังเกียมบ่าโดยชนะกาบังสำหรับมนุษย์มาดองจราจรเนี้ยในยังหาทาสำหรับรงเกียวนึงเวียจีเรื่องดาปุ่มอาจกิจพอดลายหายก็การเมียนยึกยำนะประตายปัญหาจราจุ่มปุกบ่าเมียนมนุษย์วิกลจริตกิจข้อปีมนุษย์ตูเตานึงก่อจราจราตัลตะเมนเตนบ่ามนุษย์เฉลยมนุษย์กูดมนุษย์หลับหลับยังอายทาเวียเจียบาปกรรมหรือบ่จนอเมริกันก็ทาบานโดยการปิยบงานติดกันลองตัวนี้งานตีมวยตลาก็เมียนบรออายุ6สปลายชนำมาเนี่ยได้ถาวะคังศาสนาก็เหมือนเมนจูดได้จูเจิงจะมวยหนึ่งปุ่เทรเวก็อิสลามิสโดยเจียไอซองไอซิสไอนั้นก็เตทักกรออัดบายซีก็เหมือนเมนเตียดเพราะเจียเนี่ยพนันระบายในคาสิโนมาดองมาดองรับเงินดอลลาร์บ่าไอ้บริษัทนี้ก็เมียนกับปาลฮอร์ดอลต์ปีเครื่องเมียนพเดบไปขนองในรัฐเนวาดานั่งปีขนองในฟลอริดานั่งมาขนองมาสังเกตุทูเทียแต่แนวๆก็ต้องประมูลกําเพลิงดอลต์มาพี่ใบดำบ่าพร้อมแต่งกราบกําเพลิงดับวาลีสดักโยต์บรรทุกโอตายนกจันทีสามสิบปีนกนองกรงลาสเวกัสคือนกนองเวกัสสตริปหนึ่งอะไรนักกีพนวลเมนเลนคาสิโนจงจราอ้นหรือให้บรอนี้กับบ้านบ้านเรียดได้กำเพลิงยนต์ลนเนียงชาวเชียบานเชียบานดำดังนี้บ้านเนี่ยนะก็เกิดดังออกไปหายบรอนี้บ้านบ้านกำเพลิงยนต์มาเลอตัวสนิทกับจวนดาลตัวโจรวมสตับดนตรีนกไอขังกราวนั่นเลยแต่ได้ป่าเจ็บปีเมินใบเมินเนี่ยเนาะเพื่อเอาสลับมนุษย์จิตหกสับเนี่ยหนึ่งรบบัวเจียงปั้มรวยเนี่ยเซนเตียบ่าดาวจัดตุกทาจิกาสำลับรงเกียวดาสาห้าวเจียงเก้นครองประวัติในกาบังสำลับสมัยทำไมรบอเมริกนี่ลูปลีหนึ่งอาญาโทเอฟบีไอนำเคลียร์ลางตัวดอลบรรทุกนั่นเลยโอตายน้องเคียตะก้อกับบังคล้วนทุกอัตคิดจะหายบ่าสุธาเมาปีเอาไว้หายดำใบเอาไว้บางทีบางสำหรับมนุษย์จราจรมันลังมันลังเวียนจำลายเต๋อเพราะคิดแต่ก็สลับแต่หายบางบริบาลตัวใช้ไปแต่มือขนองระบอกขมันกำเพลิงแนวไอกรงเมสกิดจงง่ายประหารเจียมร้อยกิโลปีที่กรงลาสเวกัสเกบานเราเคยกำเพลิงดับผมบุญดำไทม์เทียดมารวมถึงอ้อเวียประมาณสายสับใบสายสับปีสายสับใบดำพร้อมแต่งกรับกําเพลิงประมาณเชี่ยมุ่ยปั้นกรับแถมเตียดบ่าบาสรับสิ่งใดเต๋อคือเมียนมนุษย์วิกลจริตหรือขมเอาโจร
นาซาระอเมริกหนึ่งจะเอาหน้ามันทาเกประหยัดประหยายอย่างน้าก็ได้ดรามน้าเราแต่เมียนสเรเพียบขังการติงโดเครื่องอาวุธแบบหนึ่งปัญหาแบบนี้ก็หนึ่งบรรทออการเมียนจะเรื่อยๆบ้านให้ทั้งไงมุ่งฉบับบันเลิกโยกเพียบวิจิมีนหนึ่งอาวิจิมีนในการจอจ้าระเวียงกรมประเจติปไตยให้หนึ่งปั่วเมย์ปัจจาและเรียบรับโดยโลกศาสตราจารย์จีนชาร์ปนกนงสุเพาเรื่อง from dictatorships to democracy ระบอบโลกโยกมาอ่านชุดโลนเนียงสนับต่อตอนนี้คือเจียวเวียบันต้อในประเทศนบัตสไดปีกันจอจ้าบ่าเพียงนักหนึ่งยุติธรรมในขนมกิจจาประเสริฐบาการวินิจฉัยแบบขังเลยนี่เนื่องแต่มีแหล่งขณะมินเซอร์ตั้งตายประชังในการจอจาเตนุประหารเจเกกู้แต่บันทอยมโนสินใจตนาโรเวอร์วีต่อเลือพอลประยาวในกิจจานี้ละเฮยกิตเราแต่กิจกู้อบานหมดจัตถาตาเกตเราอนุวัตกิจจานี้แบบไหนก็จะจ้าปุ่มเมนเมนในถาคูเพียกี้องคุยจ่อขนมและคณะสมาเพียบเนี้ยให้ปีกรอกเนี้ยดำไปดัสไรปัญหาดันน้ำอ้อยเมียนตุ่มนัวรูเวียงเกตั้งปีแนนเต้เกตเต้าจองจ้ามาปีกาปิดปีประกาศตีมวยเอาไว้ได้หนึ่งสมรักเนื้อตีเป็นจับดักโจลตกนองเกตปรุงเปลี่ยงปุ่มเมนอาศัยต่อเลยเพียบสมรุมตรำเต้าในโยบอลหนึ่งโกลบ่มน้องนามวยนุเต้ตีปีเอาไว้ดาวหนึ่งเมียนในขนมเกตโปร่งเปลี่ยนนี้คืออาศัยต่อเลือกำลังในเพียกี้หนีมวยหนีมวยคิดเราคิดดาวสมนัวปีบ้าปีบ้ามวยจำนวนตาเพียกี้หนีมวยหนีมวยอาจเฟื่อไว้คละในไงกร้อยดำใบอ่อยบ้านสำไรโดยกูบมนองประสันบะเก้ปุ่มบ้านโจกใจปุ่มโปร่งเปลี่ยนขี้เราเลือตกจ่อจ้าตาเพียกี้หนีมวยหนีมวยอาจเฟื่อไว้คละกราวปีเมียนกิจปรุงเปลี่ยนหรือหายประสันบะเก้เมียนกระรบตามเปียสนญาหายปรากำลังบายสำรักตามกู้บุญนอร์บะเก้ถอยบะเก้เมียนกิจปรุงเปลี่ยนรู้จะหายก็ได้นุการโยนปรุงขณีดาลกิบาลสำรักตามกาจ่อจ่าเมียนทัดนเลิกกาเวเนธาเอาไว้ข้อเอาไว้เต้านุเต้ถอยบากัดตาเตียงนุหนึ่งเต้ากิโยกเต้าปีกรอจีนยงงอบรัฐพอลเมนเต้ในการจอจ่าลิเชนปิกาโยลเคยจำปีกำลังเรียงคลุนในกู้เพียกี้ตั้งปีตากรมเนี่ยประเจตตายเมียนเทือไว้ครับลำใบกำเอากู้จอจ่าปะเดซ้ายกาเตียนเตียอย่างติ๊กบมพอดบักเก๋ตาปูปลายกาอาจเทือไว้ครับลำใบเอาบ้านเนื้อกันอำนาจดอดได้หายบรรทราบกำลังปูประเจตตายกีไอในเยี่ยมอย่างเตียธาประสันบักเก๋บานใกล้ปรุงเปลี่ยงมุ้ยใกล้ปรุงเปลี่ยงนี้จราแต่เชียร์ลัตพอลในกาเวียดมไลระบบเพกีมวยอัมพีสมัติเพียบกำลังในเพกีมวยเตี้ยการเปรียบเทียบกำลังระบบกู้เพกีตั้งปีรวยหายเติบเกิดกิจอัมพีกาได้เกี่ยไอบรรจับกาต่อสู้น้อยจมหอนี่เกย์ก็เติบแต่ประหยัดอัมพีเอาไว้ในเพกีตั้งปีสกจัดเลียบังเจ้าดำใบอัดบ้านสำไรเก็ตโปร่งเปลี่ยงมวยลองเก็ตจอจาดำเมียนจกใจเกตายเคยเมียนกาสำรอบสำรู้บรรทอยสาระสำคัญในโยบอลดะเกเมียนขกเนียเพกี้นิมุยนิมุยบานตัวตัวมุยจำไหนในเอาไว้ดะเกจ่องบานให้เลียบังกูบมนอบอกเกมุยจำไหนตีดครองการในดะเกประเทศในระบบรายการคลังคล้าตากำลังเกินโตรประเทศปฏายเตาเลียบังเอาไว้คลาเอาไอ้ตัวปุ่บรายการตากูบมนอปุ่บรายการเอาไว้คลาได้กำลังประเทศปฏายหนึ่งตัวโยบานตาปูประเทศปฏายหนึ่งเอาตัวปูรายกาเจียกระปานโยบายหรือเจียกรมเมตัวเนื้อตัวเนตีอาจันไตรสอมสรอบตามรัฐธรรมนูญนักนองรัฐวิบาลทำไมได้หรือเตะตาการเทือแบบนี้มีแหละคณะประเทศปฏายตรองนาเต้ประเซนบาเกสันมัตถาใกล้จอจ้ามีนบำนาละอประซาเกตราจาวสัวเจียจำบัญธาตาเกหนึ่งบานสันเดเพียบแบบนาได้ตาชีวเพียบรัวเหนาหนังมาละอประสาหรือก็หยับเยินจึงมุนประสันบาปูประเจติปไตยดามหรือก็เมนสตแต่บ้านรัตพลละอนุเตบาเราเมียนสเนียดไอเซนตีดนำใบเถอกาต่อสู้ดาวอาหังซาพดูรุมลุ่มปูอาจังไรนาเวียเถอบาเกไอหนุ่มเอาลุนี้กิติมตรัยขยมหนึ่งลูกบองอาดิตประทีนหางบัญจำมุ้ยเนาโนโกรุมดูลดาลขณะนี้โลเรตรายมาอยู่ไกลหายหายตอนนามออกนาดอยก็ไอเมียนกัง
Nhưng bạn sẽ nhận ra thà nâng mình to trở đốc bát đầy, nhân trở chìa khuôn ánh, hay nâng chú bố sọ bị thang ngà mọc bình chân co. Nó rất bêu đại dương nức khơi mà nức khơi nạ trâu thật thơ hình chân. Đầm bây bình dìa à dụ, rong trăm mơ thang ngay hình xa rồi bỏ hạ khoảng. Đại vì bạn út an thà, vì nâng rốt nâu bàn, xam sắp năm tầm mục tiệt. Cứ rồi hốt đó vì à dụ cao sắp răm năm. Bà lục bón có 80 tài, khi nhóm có 70. Thế chứ này chẳng bạch dương trao miên ở dụ mà phây 30 năm mà nè. Mà nè mà phây mà nè tiết 30 năm chìa bụng khàn. Dương nâng phía dìm, cứ nâng trọt đốt đầy, tớ ta cả lất cả lành, mà xin chìa chẳng bạch bà. Hãy môn nâng chùm riêng lìa lô nền niên thằng ngày ní, khi nhóm xóm chùm riêng vì thi bình dứt ở dụ ở đó mà rồi mà phây năm. Rồi xin xa ở dụ mà rồi mà phải phụ mùi xin năm bà miền xin xa chân mà nè cất ở dụ mà rồi phải phụ mùi xin năm một đường sạp cất bán tạp bí vị thí đã thua ở cất ở dụ vên. Hãy chăm bàn chùm riêng mái buồn giáng tạp đó đáy cho bột xoay nên bà nhận được chìa bằng vật lập nê roll your eyes. Hãy tìm bàm cứ ở dụ mà riêng mê đầy nên mà trọt đó bà nâng chẳng ô kiên chờ mò. Mùi nửa ti, ở bàn 20 đoàn, đó đòi tôi là khá đào bà. Cả này nâng chuối bấm bắt trong ngươi bà sái, tụp sát cả chlong mê rô kháng phá lâu đo đường hàm, ruộm tăng trong ngươi bế đô, nâng trong ngươi stét sở sài chiếm bế đô tiệt phòng. Ở lô nền nền mình đã sát cho tí cửa bà bàn, xong lô nền nền, sốc sở bài bà, khi ông xong trong riêng liệt tập.